వరంగల్ హైవేకి ఓన్లీ 1.2 కిలోమీటర్ డిస్టెన్స్లో ఉన్న ఈస్ట్ ఫేసింగ్ 117 స్క్వేర్ యార్డ్స్ హోమ్ ఇది. చెంగిచెర్ల మెయిన్ రోడ్కి 200 మీటర్స్, చెర్లపల్లి రైల్వే స్టేషన్ జస్ట్ 4 కిలోమీటర్స్, ఉప్పల్ మెట్రో స్టేషన్కి జస్ట్ 6 కిలోమీటర్స్ అవే. సూపర్ క్వాలిటీ కన్స్ట్రక్షన్ హౌస్, గ్రౌండ్ ఫ్లోర్ 1 BHK, ఫస్ట్ ఫ్లోర్ 2 BHK కన్స్ట్రక్షన్. TSB పాస్ ప్లాన్ అప్రూవ్డ్ బై బోడుప్పల్ మున్సిపల్ కార్పొరేషన్. ప్రైస్ 1.15 CR, స్లైట్లీ నెగోషియబుల్. Spacious rooms with beautiful out view. Up to 95% loan available on this house. Registration for government value only. For more details about this property, contact our mobile number and follow our YouTube channel. Visit our Instagram ID. Thank you, my dear friends.